އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިގަޑީގަ މި ބައްދަލުކޮށްލީ ބެލުންތެރިންނާ ހިސާބަށް ނޫރު އެންޑް މޫވީސްގެ އަބަދަށް މި މޫވީގެ ޕްރިމިއާ ޝޯއާ އެކީގަ. ޝަހޫ ކުރިއަށް ދާއިރު މި ޝޯގަ ހަމަ ޝަހޫ މަސައްކަތް ކޮށްލާނަން ވީހާވެސް ގިނަ ފަންނާނުންނާއެކު އެ ފަންނާނުންގެ ޝުޢޫރުތަކާ ފިލްމްގެ ހަމަ ތަފާތު އެކި ވާހަކަތައް ތިބޭފުޅުންނާ ހިސާބަށް ރެޑް ކާޕެޓްގެ ތެރެއިން ގެނެސްދެވޭތޯ. އެހެންމަ މިގަޑީގަ ކުރިއަށް މިދާ ރެޑް ކާޕެޓް އިވެންޓްގަ ޝަހޫއާއެކު ހަމަ ފިލްމް ފެށެންދެން ހުރިހާ ބެލުންތެރިންވެސް ތިއްބަވާނެ ކަމަށް އުއްމީދު މި ކުރަނީ. ހަމަ ޝަހޫ މަސައްކަތް ކުރާނަން ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ހަމަ މި ފިލްމްގެ ކާސްޓުން އެކަންޏެއް ނޫން، ރާއްޖޭގެ މުނިފޫހިފިލުމުގެ ދާއިރާގަ މި ރެޑް ކާޕެޓަށް ދައުވަތު ލިބިގެން އައި ހުރިހާ ފަންނާނުންނަސް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިން. ހަމަ މި ފިލްމާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާއިރު ފިލްމަކީ މޫމިން ފުވާދްގެ ޑައިރެކްޝަނެއް. ނޫރު އެންޑް މޫވީސް ޕްރޮޑިއުސްކޮށްފަ މި ފިލްމްގެ މައިގަނޑު ފަންނާނުން ލީޑް ފަންނާނުންގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ ހަމަ ރާއްޖޭގެ އެންމެ މަޝްހޫރު ފުންނާބު އުސް ކާސްޓުންނާ އޭގެ އިތުރުން ހަމަ ކުރިއަރަމުން އަންނަ ފަންނާނުން. އެގޮތުން ހަމަ އަޅުމެން އެންމެންނަށް ވެސް އެންމެ ކަމުދާ ގިނަ ބައެއްގެ މެދުގަ ހަމަ އެންމެ މަގްބޫލް އެއް ފަންނާނު ޔޫއްޕެ، ޔޫސުފް ޝަފީއު މި ފިލްމްގެ ލީޑްގެ ގޮތުގަ ފެނިގެން ދާއިރު، އަދި މީގެ އިތުރުން އިސްމާއިލް ރަޝީދު، އަޅުމެން އެންމެން ދަންނަ ނަމުން ނަމަ ކޮޕީ އިއްސެ ވެސް މި ފިލްމުން ފެނިގެން ދާނެ. ފިލްމްގެ މި ދެ ފަންނާނުގެ އިތުރަށް ދެން ފެނިގެން ދާނީ ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް އަރަމުން އަންނަ ފަންނާނުތަކުގެ ތެރެއިން އަޙްމަދު ޝާރިފް އަދި އޭގެ އިތުރުން ވާޝިޔާ މުޙައްމަދު. އެހެންމަ ހަމަ ރާއްޖޭގެ މި އެންމެ ކުޅަދާނަ އެކްޓަރސް އަދި އެކްޓަރސުންގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ ފަންނާނުންނާއެކު ކުރިއަށް ގެންދާ މި ފިލްމްގަ ހަމަ ކޮންމެސް ވަރަކަށް ތީމަށް ބަލާލާއިރު ވަރަށް ބައިވަރު ސިއްރުތަކެއް ހަމަގައިމުވެސް ފިލްމުގަ އެނގެންދާނެކަން. މީހެއްގެ ދެން މީހުންގެ ގައިގަ ހުންނަންޖެހޭ ހިއުމެނިޓީ ވަރަށް ބޮޑަށް މި ފިލްމް ބަލާލީމަ އެނގެންދާނެ ކަމަށް ފިލްމްގެ ޕްރޮޑިއުސާ އަދި ޑައިރެކްޓަރސް ބުނެފަ މިވަނީ. ހަމަ ޝަހޫ މަސައްކަތް ކުރަން ހަމަ އެ ފަންނާނުންނާ އެކު އެ ފަންނާނުންގެ ދުލުން މި ވާހަކަތައް ބެލުންތެރިންނަށް ގެނެސްދިނުމަށް. މި ރެޑް ކާޕެޓް އިވެންޓް ހަމަ އޮލިމްޕަހުން ލައިވްކޮށް ކުރިއަށް ގެންދާއިރު ޓީވީ ބައްލަވަމުން ތިބި ފަރާތްތަކަށް މި އެކްސްޕީރިއެންސް ހަމަ އެ ގޮތުގެ މަތިން ގެނެސްދެވޭތޯ ޝަހޫ މަސައްކަތް ކޮށްލާނެ. ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ މިހާރު އަޑުވެސް އިވެމުން އެބަދޭ ބޮޑުބެރުގެ ހަރަކާތަކުން މި އިވެންޓް ފެށިގެން މިދިޔައީ. ދެން ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ރެޑް ކާޕެޓަށް ހަމަގައިމުވެސް ހަމަ ފަންނާނުން އަންނަން ފަށާނެ. އެއާއެކު ޝަހޫ މަސައްކަތް ކޮށްލާނެ އެ ފަންނާނުން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ދައްކާލާ ކޮންމެސް ވަރަކަށް ވާހަކަކޮޅެއް ދައްކާލެވޭތޯ. ނޫރު އެންޑް މޫވީސްގެ މި ފިލްމަކީ ހަމަގައިމުވެސް ފާހަގަކޮށްލަންޖެހޭ މޫމިން ފުވާދްގެ ހަމަ ލޫދިފާއަށް ފަހު އަންނަ ބޮޑު ބްރޭކަކަށް ފަހު އަންނަ މިފަދަ ބޮޑު ޕްރޮޖެކްޓް. ވަރަށް ގިނަ ބަޔަކު އިންތިޒާރު ކުރި ފިލްމެއް މި ފިލްމަކީ. ފިލްމްގެ މަސައްކަތްތަކަށް ހަމަ ޝައުގުވެރިކަމާއެކު ކެތްތެރިކަމެއް ނެތް އިންތިޒާރު ކުރަމުން ދިޔަ ހުރިހާ ފަރާތްތަކަށް އުފާވެރި ހަބަރެއް ހަމަގައިމުވެސް މިރޭ އެނގެން މިދިޔައީ. މިރޭ ލިބިގެން މި ދިޔައީ ހަމަ މި ވަރަށް މި މޫމިން ފުވާދްގެ ފޭންސުން އަދި އޭގެ އިތުރުން ހަމަ ލޫދިފާއަށް ލޯބި ކުރެއްވި ހަމަ އެ ފޭންސުންނަށް ހަމަ އެފަދަ ދެވަނައެއް ހަމަ ވަރަށް ކާމިޔާބު ފިލްމަކަށް ވާނެ ކަމަށް ހަމަ ޓީމްގެ ފަރާތުން މި ބުނީ. ހަމަ އެ މަސައްކަތަށް ލޯބި ކުރައްވައިފިއްޔާ މި ފިލްމްވެސް ކަމުދާނެ ކަމަށް ޓީމްގެ ފަރާތުން ފާހަގަކޮށްލާ ހަމަ މިވަނީ. މިހާރު މަޑުމަޑުން ހަމަ ފަންނާނުން އަންނަމުން އެބަ ދޭ. އަދި ހަމަ ޝަހޫމެންނާ ހިސާބަށް އައުމަށް އަދި ވަގުތުކޮޅެއް ނަގާނެ. ހަމަ ޝަހޫ މަސައްކަތް ކޮށްލާނެ ހަމަ ބެލުންތެރިންނާ ހިސާބަށް މި ފަންނާނުން ގެނެސްދެވޭތޯ. ޝަހު މިހާރު ހުއްޓިލާ މިހިރީ މި ފިލްމްގެ ލީޑް ފަންނާނުތަކުގެ ތެރެއިން ޝާރިފް. ޝާރިފް، ކޮބާ ކިހިނެއް ވަނީ؟ ވަރަށް ރަނގަޅު. ޓިޓިން ވޭދޯ އެބަ؟ ހާސް ވޭތަ ވަރަށް؟ ވަރަށް ބޮޑަށް ދާހިއްލަނީ ހަމަ. ކޮބާ އަސްލު ކީއްވެ އަބަދަށް މި ފިލްމަށް އާއެކޭ ބުނޭ؟ ޝަހު ފުރަތަމަވެސް ކޮށްލަން ބޭނުން. އާއެކޭ ބުނީ މޫމިންގެ ފިލްމަކަށް ވީމަ. ހަމަ އިތުރު އެއްވެސް ރީޒަނެއް ނެތް. ސްކްރިޕްޓު. ސްކްރިޕްޓަކަސް ނުބަލާ މޫމިން އޮފާ ކުރި ހިސާބުން އާއެކޭ ބުނެފި. ހަމަ އެހާވެސް މޫމިން ފޮލޯ ކުރާ. މޫމިންއާއެކު މި ދެވަނަ މަސައްކަތް ކުރި، ފުރަތަމަ ކުރި ސީރީޒެއްގެ މަސައްކަތް. ސޯ އެ ސީރީޒްގަ މަސައްކަތް ކުރިއިރު މޫމިންގެ ބެސްޓުކަން އެނގުނީމަ ހަމަ އިތުރު އެއްވެސް ސުވާލެއް ނެތި ހަމަ އާއެކޭ ބުނި ފިލްމް. އެމަ ޝާރިފްގެ ހަމަ މި ބެސްޓް ޑައިރެކްޓާސްގެ ލިސްޓުގަ ޓޮޕުގަ އުޅެނީ. ޔެސް. އޯކޭ. ޝާރިފް އެހެމަ ކޮންކަމެއް އެކްސްޕެކްޓު ކުރަން މި ބެލުންތެރި؟ މީގެން މި ޑެލިވާ ކޮށްދޭ މެސެޖް އެ އިބުރަތް ކޮންމެ މީހަކުވެސް ބަލައިގަތުން ކުރިއަށް އޮތްތާ އެއަށް އެޕްލައި ކުރުން މީގެން ދޭ މެސެޖަށް. އަބަދަށް ވެސް ހަނދާން ހުންނާނެ މެސެޖަށް. ހަނދާން ހުންނާނެ. ޔާގެންދޯ. އޯލް ދަ ބެސްޓް އިނގޭ ޝާރިފް ހަމަ އިނގޭ. ގުޑް ލަކް. ދެންމެ ޝަހު ވާހަކަ މި ދައްކާލީ ފިލްމީގެ ހަމަ ލީޑް ފަންނާނުތަކުގެ ތެރެއިން ޝާރިފަށް. ޝަހު މަސައްކަތް ކޮށްލާނަން އަނެއްކާވެސް ހަމަ އިތުރު ފަންނާނުންނާ ހަމަ ވާހަކަ ދައްކާލާ ކޮންމެސް ވަރަކަށް ފަންނާނުންގެ ހިޔާލު މި ޝޯގެ ތެރެއިން ހަމަ މި ލައިވްގެ ތެރެއިން ގެނެސްދެވޭތޯ. ނޫރެން މޫވީސްގެ އަބަދަށް މި މޫވީ ޕްރެމިއާގެ ތެރެއިން ޝަހު ދެން ވާހަކަ ދައްކާލަން މުޅި އިތުރު ތައާރަފަކަށް ބޭނުމެއް ނުވާނެ. ހަމަ މިހާރު ދެން އެނގޭ ނަމަ އަޅުގަނޑުމެން އެންމެން ދަންނަ ނަމުން ނަމަ ކަނޑި. ވަރަށް ބޮޑަށް މަރުހަބާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮބާ ކިހިނެއް ވަނީ ފިލްމްގެ އޯވަރޯލް އެކްސްޕެކްޓޭޝަންސް ކިހިނެއް މިއުޅެނީ؟ އަޅުގަނޑަށް ހީވަނީ ބެލުންތެރިންނަށް ވަރަށް ކަމުދާނެ ފިލްމެއްހެން. ދެން އަޅައި އަދި ހާއްސަކޮށް މޫމިންގެ ޑައިރެކްޝަނެއްވީމަ ތަފާތުތަކެއް ފެންނާނެ. އެހެންވީމަ ހަމަ ވަރަށް ރީތި ފިލްމަކަށް ވާނެހެން އަޅުގަނޑަށް ހީވަނީ. މޫމިންގެ ލޫދިފާޔަށް ފަހު ހަމަ ވަރަށް ބޮޑު ބްރޭކަކަށް ފަހު ފިލްމެއް މި އަންނަނީ. އެހެންވީމަ ހަމަ ބެލުންތެރިންނަށް އެ ކަމުދާނެ ކަހަލަ ރަހަތައް މި ފިލްމްގައި ހިމެނޭނެބާ؟ ބެލުންތެރިންނަށް ކަމުދާނެ ފިލްމެއްކަން އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީންކަމާއެކީ މި ބުނަނީ. އެއީ އަޅުގަނޑު ހާއްސަކޮށްލަނީ މި އާންމުކޮށް ދިވެހި ފިލްމްތައް ހެދެމުން މި ދަނީ މުޖްތަމަޢުގަ މި ހިނގާ ކަންކަމަށް ބަލާ. އެހެންވީމަ މި ފިލްމަކީ މުޖްތަމަޢުއަށް ވަރަށް މުހިންމު މެސެޖްތަކެއް ލިބިގެން ދާނެ ފިލްމެއްހެން އަޅުގަނޑަށް ހީވަނީ. މިހާރު ދެން މި ފިލްމް ބަލާލާފަ ނުކުންނައިރު ހަމަ ގައިމުވެސް ވަރަށް ރަނގަޅު މެސެޖެއް ލިބިގެން ދާނެ ކަމަށް ހަމަ އޯވަރޯލްކޮށް ގިނަ ފަންނާނުން އެބަ ފާހަގަ ކުރޭ. ކަނޑިއަށް މި ފިލްމުން ދެން އެންމެ ފާހަގަކޮށްލެވޭ ތިން ކަމެއް އަޅެ ބެލުންތެރިންނަށް ފިލްމް ބަލަން ޖެހޭ ރީޒަންސްތައް. އެއްކަމަކަށް މޫމިންގެ ޑައިރެކްޝަން ދެން. މިހާރު މޫމިންގެ ވާހަކަ ދެން ހިނގާ. މޫމިން ބަހައްޓަ. މޫމިން މިހާރު ވަރަށް ތައުރީފް ވެއްޖެ. އެއްކަމަކަށް އަޅުގަނޑު ބުނާނީ އަޅުގަނޑުގެ މި މާހައުލުގަ ހިނގަމުންދާ ކުދިކުދި ކަންތައްތަކުގެ ހައްލު، ކަންތައްތައް ބޮޑުވަމުންދާ ސަބަބު. ދެން އަނެއްކަމަކީ، ދެން އަޅުގަނޑު މި ބެލުންތެރިން ބަލަން ބޭނުންވާ ސަބަބަކީ އަޅުގަނޑުމެންގެ މަސައްކަތް، އަޅުގަނޑުމެން ސްޓޫޑިއޯގެ މަސައްކަތް. ދެން އަޅުގަނޑުގެ މިވަގުތަށް އޮތް އެންމެ ފަހު ފިލުމަކަށް މިވަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ސިނަމޮޓޮގްރަފީ ވެސް ބަލާލަން ހަމަ ރަނގަޅު ފިލްމަކަށް ވާނެ. އެހެންވީމަ އޯވަރޯލްކޮށް ފިލްމްގަ މަސައްކަތް ކުރި ފަރާތެއްގެ ހޭސިއްޔަތުން ހަމަ ފިލްމް އޯޑިއަންސަށް ކަމުދާނެ ކަމަށް ކަނޑި ފާހަގަ ތި ކުރީ. ކަނޑިއަށް ދެން މި ފިލްމުގަ މިހާރު ކޮންމެ މީހަކުވެސް ޕްރޮޖެކްޓެއް ނަގާއިރު ވަރަށް ބޮޑަށް ބަލާނެ ކަންތައްތަކެއް ހުންނާނެ. އަދި އަމުދުން ކަނޑިމެން މިހާރު މި ދާއިރާ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އެހެންވީމަ ހަމަ ކޮންމެ ކޮންމެ ޕްރޮޖެކްޓެއް ނުނަގާނެ. މި ޕްރޮޖެކްޓަށް އާއެކޭ ބުނީ ކީއްވެ؟ މި ޕްރޮޖެކްޓަށް އާއެކޭ ބުނަންޖެހުނު ސަބަބަކީ އަޅުގަނޑު މި ފިލްމު ފުރަތަމަ އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ފިލްމުގެ މަސައްކަތް އައިއިރު އަޅުގަނޑާ މޫމިންނާ މި ކޮޕީ އިއްސޭ އަޅުގަނޑާ ބައްދަލުވި. ބައްދަލުވެގެން އަޅުގަނޑު ކާރީގަ މި ބުނީ ހަމަ ސީދާ އަޅުގަނޑު ލައްވާ ފިލުމެއް. އަޅުގަނޑުގެ ސިނަމޮޓޮގްރަފީ، މޫމިންގެ ޑައިރެކްޝަން މި ފިލުމަކުން ފެންނަން ބޭނުންވާތީ މޫމިން ބޭނުންވަނީ އަޅުގަނޑު ލައްވާ އެ މަސައްކަތް ކުރާށޭ. ދެން އަޅުގަނޑު އޭރު ބުނިން އަޅުގަނޑު މިހާރު ވަރަށް ބޭރު ޕްރޮޖެކްޓްތަކަށް މަސައްކަތް ނުކުރަމޭ. އަޅުގަނޑު މި ގިނަ އަނެއް އޮޕަރޭޓަރުން ގެންގުޅެމޭ ކެމެރާ ވެސް. އެހެންވީމަ އެގޮތަށް ކުރެވިދާނެ. އެކަމަކު މޫމިންގެ ހަމަ ރިކުއެސްޓަކީ ކޮންމެ ޝޮޓެއް ނެގިޔަސް ކަނޑި އެތާގަ މަޑުކުރުން، ކަނޑި ބޭނުންވާ ގޮތަށް ލައިޓިންނާ ސިނަމޮޓޮގްރަފީ މި ހުރިހާ ކަމެއް ހުރުން. އެހެންވީމަ އަޅުގަނޑަށް މޫމިނާއެކީ މަސައްކަތް މިގޮތަށް ކޮށްލަން ލިބުނު ފުރުސަތު ވީމަ އަޅުގަނޑު ނިންމީ ރަނގަޅު ކަމެކޭ މޫމިނާއެކީ މަސައްކަތް ކުރުން. އަޅުގަނޑަށް ވެސް ނޭނގެ ވަރަށް ބައިވަރު އެއްޗެއް ދަސްވެގެން ދާނެ. އެހެންވީމަ އޭގެ މަތިން އަޅުގަނޑު ނިންމީ މި ފިލްމުގަ މަސައްކަތް ކުރަން. ކަނޑި ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަހުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލިން. ވަރަށް ބައިވަރު ސަބަބުތަކެއް ބުނެފި. ހަމަ އެންމެ މުހިއްމު ކަމަކަށް މޫމިންގެ މަސައްކަތެއް މިހާ ދުވަސް ކޮށްލާފަ ސިނަމާއަށް އަންނަ ބޮޑު ސްކްރީނަށް އަންނައިރު ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ބަޔަކު އިންތިޒާރުގައި ނިމުމަކަށް މިއައީ. އެހެންވީމަ އުއްމީދު މި ކުރަނީ ވަރަށް ކާމިޔާބު މަސައްކަތަކަށް ވާނެ ކަމަށް. އޯލް ދަ ބެސްޓް. އާދެ، އަޅުމެން ކުރިއަށް މި ގެންދާ އަބަދަށް. އަޅުމެން ކުރިއަށް މި ގެންދާ ނޫރު އެންޑް މޫވީޒް މި އަބަދަށް މި ފިލްމުގެ ރެޑް ކާޕެޓް އިވެންޓް މި ކުޑަކުޑަ އިރުކޮޅަކަށް ހަމަ މެދު މި ކަނޑާލަމަ އިރުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހިސާބަށް ރެޑް ކާޕެޓްގެ އިވެންޓްތަކާއެކު ޝަހޫ ބައްދަލުކޮށްލާނަން. Perfect fusion of super modern architecture and natural landscapes, the pinnacle of prestige. Baefunshi Residence stands proudly in the Maldives' premier residential district, surrounded by parks, mosques, and esteemed schools where convenience meets sophistication. Smart luxury residences from 735 to 6,574 square feet, soon to make their